더와 덜 좋은 글 아침에 일어나 처음 생각나는 말이 더와 덜이었습니다. 더 행복하고 더 기뻐하고 더 사랑하고 더 아름답고 더 웃음짓고 우리 마음은 늘 부족한 것 같고 늘 모자란 듯 보이지만 난 왜 누구보다 못하지를 생각하기에 그런 게 아닐까요? 자, 이제 모두 나의 좋은 생각 앞에 덜을 띄워넣어 볼까요? 작지만 더 소중하게 적지만 더 감사하게 좀 더 좋은 마음을 갖는다면 지금부터 행복이 보이게 되겠죠? 또 하나, 나쁜 생각들엔 덜 자를 붙이세요. 덜 아프다, 덜 슬프다, 덜 힘들다, 덜 어렵다, 덜 욕심내자. 어떤가요? 어려움도 덜 할 것 같지 않나요? 좋은 생각엔 덜을 붙이고 나쁜 생각엔 덜을 붙이세요. 마음은 약과 같아서 덜 아프다 생각하면 덜 아프고 더 행복하다 생각하면 더 행복해진답니다. 우리들의 가슴 속에 더와 덜을 새겨 행복한 오늘이 되었음 좋겠네요. 말씀 주의 성도들아 여우하를 찬송하며 그의 고룩함을 기억하며 감사하라. 10편 30편 4절 말씀 10편 4절 말씀 10편 4절 말씀